제대로 된 장작이 필요. 오늘 아침 기온이 7도라서 불을 떼고 있습니다. 그런데 이렇게 참나무 장작을 떼니까 굴뚝에서 연기가 하나도 안 나고 아주 잘 됩니다. 마른 나무 장작이 굉장히 잘 되고 지금 뜨끈뜨끈 우지번이 마시러 온다고 해서 차 준비하고 끓이고 있습니다. 이 데크가 추우면 이거 너무 빠르게 끓어서 오늘 아침 시작합니다. 우지번이랑 맛을 하고 일 시작합니다. 연기가 하나도 안 나네. 마른 장작이 불에 잘 탑니다.